హాయ్ అందరికీ. వేరుశనగ పప్పు పొట్టు తీసినప్పుడు దాన్ని వేరు చేయడం కొంచెం కష్టంగా ఉంటుంది. ఫ్యాన్‌కి గాలికి పడిపోవటం, అంతా ఎగిరిపోవడం అలా ఉంటుంది కదా! ఇలా గారెలు వేసుకునే స్ట్రెయినర్‌లో వేసి చిన్నగా అటు ఇటు కదిలిస్తే ఎంతో ఈజీగా ఆ పొట్టంతా కూడా కిందకొచ్చేస్తుంది. ఎక్కడా పడిపోదు. చిన్న చిన్న వాటితో మనం ఎంతో ఈజీగా చేసుకోవచ్చు. చూడండి ఇక్కడ పొట్టంతా ఎలా వచ్చేసిందో మొత్తం నీట్‌గా.